안녕하십니까 여러분, JK튜브입니다. 코로나 때문에 지금 다들 걱정하고 힘들어하고 있는 시기, 저도 잘 알고 있습니다. 다들 파이팅 하시고 다 함께 힘을 모아서 이겨봅시다. 오늘 찍을 영상은요, 제품 리뷰인데요. 여러분들이 TV를 봤을 때 이상민이란 탤런트를 보셨을 거예요. 만약에 봤으면 그분이 어떤 쇼에서 매일 아침 뭔가를 했어요. 이 코 씻는 거 있잖아요. 바로 이거 코 세척기 들어보셨고 혹시 보신 적이 있나요? 이게 여기 안에 소금물이랑 뭐 비슷한 거를 쭉 넣어가지고 믹스를 한 다음에 코 한쪽에다가 이렇게 스퀴즈 누르면은 액이 나와요. 액이 나오면서 코 전체를 씻어주는 거예요. 그러면 뭐 안에 미세먼지, 바이러스, 박테리아 등등을 다 씻어주기 때문에 코골이도 완화가 되고, 또 뭐가 완화가 되냐? 숨 쉬는 것도, 코가 한번 막혔다면은 이걸로 통해서 숨을 잘 쉬게 될 수 있는 그런 것들을 이제 it does a better job, 더 완화시키는 거죠. 그런데 오늘 리뷰할 제품은 이게 아니고, 제가 지금 약 한 달간 썼는데 아주 업그레이드된 제품을 소개해 주려고 합니다. 그게 나바지라는 회사에서 난 제품인데요. 보여드릴게요. 이게 바로 나바지라는 제품인데요. 이게 3피스 1, 2, 3 이렇게 나눠집니다. 이거랑 거의 같은 원리예요. 여기에다가 세척액을 넣잖아요. 이 윗부분에 세척액을 넣을 수가 있어요. 세척 포드 이런 시스템을 갖추고 있고요. 이거를 물을 한 여기까지 채워요. 이 전선까지. 그 다음에 얘를 여기다 놓고 팝 누르고 잠그고 밑에 부분도 잠그고. 이게 뭐냐 하면 나중에 코 세척을 할 때 코에서 나오는 이물질들을 콜렉트 해주는, 받아주는 그런 통이고요. 여기는 세척물, 그리고 여기에는 노스피스가 들어가요. 이렇게 생겼고요. 이렇게 돌아갈 수 있는 이 옵션이 뭐냐 하면 여기서는 물이 나오고 한쪽에서는 물을 빼는 그런 기능이 있는데, 물이 나오고 뺄 때 어디로 가냐? 뺀 물은 다 여기로 가요. 밑에 이 하층, 상층, 하층. 그럼 이 하층에는 콧물이랑 코딱지랑 그 더러운 이물질들, 이 미세먼지, 뭐 초미세먼지, 박테리아, 바이러스 등등이 다 여기에 쌓이는 거예요. 그럼 나중에 이제 다 끝나고 나면은 이렇게 분리를 하죠. 그 다음에 버리면 됩니다. 그리고 늘 씻고요, 한 번씩. 그다음에 주기적으로 뜨거운 물로 세척을 하거나 아니면은 뭐 퐁퐁으로 한 번씩 씻으면 돼요. 여기는 뭐 나중에 뜨거운 물로 이렇게 간단하게 세척을 하면 되고요. 그럼 이제 퍼드를 넣어서 제가 한번 보여드릴까요? 자, 물을 채울 텐데요. 물은 내 몸에 있는 온도랑 비슷한 한 36도, 37도. 너무 딱 맞출 필요는 없고 그냥 따뜻하다 싶을 정도의 물. 왜냐하면 이게 코로 들어가기 때문에 너무 차가우면 자극적이고 또 너무 뜨거우면 데이잖아요. 데이면 안 되니까 제가 물을 적당히 따뜻한 온도에. 이 부산은 이 물이 너무 잘 나오는 것 같아요. 자, 너무 많이 따르면 안 되고 이게 또 들어가니까 여기에 있는 액이 있잖아요. 그래서 물을 좀 빼고 점선에 딱 맞추면 돼요. 그다음에 이걸 꾹 누르면은 꾹 소리가 났죠. 그럼 여기 안에 보이시지는 모르겠지만 소금이 들어갔다는 이런 뭔가 떠 있는 게 보일 수도 있습니다. 자, 이제 데모 타임, 데몬스트레이션 타임. 엄청 시원해요, 진짜. 여러분 꼭 하셔야 돼요, 이런 거. 좀 추하게 보일 수도 있는데 이게 뭐 파러더 리뷰에 뭐 해야 되니까 버튼을 누르면 작동이 됩니다.
자, 이렇게 일단 코 한쪽을 이렇게 린스를 했습니다. 예, 아주 추줍습니다. 그렇죠? 추주근데 추부분데 뭔 개소리야! 아니 뭐야 추주 말이 안 나오네요. 저 원래 한국말 잘 못해요. 죄송합니다. 여기 보이시나요? 와, 지금 한쪽만 했는데 이렇습니다. 둥둥 떠다니는 거 보이시죠? 여기, 특히 여기. 와우, 큰 거 하나 나왔다. 자, 이제 이거를 돌릴 거예요. 돌리면 나머지 한쪽을 코 린스를 할 겁니다. 자, 이제 완료가 됐는데 수건이 없네요. 자, 이제 다 했습니다. 양쪽 코. 너무 기분이 좋아요. 너무 기분이 좋아요. 혹시 보실란지요? 이것은 제 몸의 일부라고 보시면 됩니다. 그런데 찌꺼기들 여기에 많이 고여 있네요. 어우, 조금 보여주기가 좀 그렇긴 하지만 건강을 위해서 의사들이 추천하는 거는 이틀에 한 번씩. 근데 저는 매일 하고 있습니다. 왜냐하면 비염이 안 좋아서. 그리고 맨날 잘 때 코골이가 심하다고 친구들이 그래서 너랑 같이 못 자겠다 막 이런 얘기를 많이 들었어요. 그래서 저는 매일 코 세척을 하고, 한 번은 친구들이랑 잔 적이 있는데 너 생각보다 코 돌고는데? 이런 소리를 들어서 그 소리 때문에 이제 이걸 거의 매일 쓰기 시작했습니다. 그리고 많은 사람들이 또 질문을 물어봐요. 그냥 코 풀면 안 되냐? 코를 풀게 되면 그냥 안에 있는 이물질만 빼는 거잖아요. 근데 여기 있는 소금물로 세척을 하게 되면 안에 깊숙이 있는 미세먼지나 초미세먼지, 박테리아 등등을 끄집어내는 효과가 있으니까 그게 바로 코 세척기입니다. 자, 다 끝난 다음에 물로 세척을 해주시고요. 여기에는 소금물이 담겨 있었으니까 여기도 소금물을 이렇게 제거를 해줘야 소금이 안 끼고 장치에 나쁜 그런 게 안 쌓이겠죠. 그리고 얘네들은 나중에 이렇게 뽑아가지고 한 번씩 삶으면 됩니다. 고무 재질이라서. 솔트퍼드는 한 번 쓰시고 버리면 되는데, 제가 나중에 꿀팁을 하나 보여드릴게요. 이 나바지라는 회사에서는 얘네들을 사야지만 작동을 한다고 해요. 왜 그러냐면, 자, 아주 퀵하게 보여드릴게요. 아무것도 없습니다. 아무것도 없었을 때 이것도 낀 상태에서 버튼이 안 눌려져요. 그렇다는 건 얘가 있어야지만 이게 인식이 되고 버튼이 눌려져요. 대신에 지금은 제가 이거 한 번 썼던 거잖아요. 한 번 썼던 거라서 또 인식이 안 되는데, 트릭이 있어요. 어떤 트릭이냐? 왜냐하면 이거를 다 쓰면 못 쓴다는 얘기잖아요. 근데 그게 아니고 여기에 버튼이 하나 있거든요. 이 버튼이랑 여기 안에 버튼이랑 동시에 눌려져야 얘가 이걸 꼈구나 라는 인식을 해요. 자, 그러면 이거를 일단 넣으시고 문을 닫을 때 여기에 버튼을 살짝 눌러요. 그러면 됩니다. 이게 트릭인데, 이 트릭을 이렇게 소개해주면 이 회사가 저를 엄청 싫어하겠죠? 자, 제가 돌아왔습니다. 이걸로 코 린스를 한번 하고 나니 너무 좋아요. 너무 상큼해요. 이거는 적극 추천입니다. 다시 한번 말씀드릴게요. 비염이 있으신 분들, 코골이 하시는 분들, 코 안에 미세먼지나 꽃가루나 먼지 등등 박테리아, 특히 이런 시기 때 바이러스, 등등이 안에 있을 수 있잖아요. 코가 뭔가 답답하다. 그럴 때 여기에다가 세척물을 넣고 코를 린스를 한번 하면 됩니다. 그런데 만약에 이 솔트퍼드를 다 썼다면,
아까 제가 말씀드린 것처럼 여기 안에 썼던 거를 넣고 버튼을 닫힐 때 누르고 닫으면 작동이 됩니다. 그쵸? 그러면 이거는 어디서 사냐? 인터넷에도 팔거든요. 팔긴 파는데 비싸요. 제가 기억으로는 90개가 약 6만 원, 7만 원 했습니다. 그런데 이 제품 노즈 킹 파우더라는 제품이 있는데 이거는 한국 거예요. 수동식 코 세정용 키트 소금이 들어가 있고요. 이게 한 박스에 60개가 들어있고 한 5박스씩 줍니다. 300개. 2만 원도 안 듭니다. 그래서 이런 거를 사가지고 물 넣고 이 세정 가루, 분말 가루를 하나 타서 한 번씩 흔들고 아까 말해준 그 버튼 트릭 누른 다음에 쓰시면 될 겁니다. 그러면 또 질문이 있어요. 그냥 소금을 섞어서 하면 안 되냐? 그것도 추천을 안 드리는 게 다른 어떤 약사 한 분이 말씀하시기를 이 몸 안에 있는 특히 코 여기는 엄청 예민한 부분들이에요. 그래서 농도가 너무 세면 코 안에 있는 세포들이나 뭐 실리아, 이 헤어 이런 게 손상이 갈 수가 있다고 해서 꼭 비율이 맞춰진 코 세척기 용도의 분말을 써야 된다고 권장을 합니다. 그렇다면 이제 이거는 어디서 사냐? 해외 직구 아마존 어플을 들어가시면 NAVAGE Navage 세척기 Navage Nose Rinse 치면은 나옵니다. 아니면 Irrigation 제가 스펠링을 다 여기다 적어 놓을게요. 거기에 들어가면은 약 9만 원에서 10만 원 좀 비싸긴 한데 투자라고 생각하시면 됩니다. 내 건강을 위한 투자. 그거를 사시면 되겠고요. 뭐 이런 분말 같은 거는 네이버나 네이버 쇼핑에 검색어를 치시면 돼요. 분말 코 세척기 분말 그렇게 치시면 될 것 같습니다. 자 이제 제품 리뷰는 여기까지 하시고 다들 요즘 자가격리도 하시는 분들도 계시고 소셜 디스턴싱 사회적 거리두기 캠페인을 다 실시를 하고 계시는데 조금만 저희가 참고 파이팅 해주시면 제 생각에는 특히 한국은 빨리 끝날 것 같습니다. 힘을 모아서 파이팅!